আর শালি, হ্যাঁ। হুনো ভাই, এখান কথা কই। অন্য কেউ যদি আইতো আনি বাইর গেছে, তাইলে ভাইয়ে কিন্তু আমি লইয়া গেলাম না এই ঘাটো। কারণ অইছে আমার বউর রিকুয়েস্টে। আর তুমি তো বাড়া কেউ নায় বা, আমার বউর কুটুম, অয়। গাঁওরও কুটুম। অয়। অইছে গিয়া তুমার হালা কুটুম। অয়। অখন যদি তুমার জন্য আমি না লইয়া যাই, বিপদর সময় যদি তুমার পাশে না দাঁড়াই, তাইলে কিতা অইবো? ওই রবো, আমি বড় বিপদো আছি। অখান থাকি যদি আমারে টেকা লইয়া দিতে পারো, তে আমার বিপদ উদ্ধার অইবো। অখন আরোকটা কথা, আমি যা যা কইমু তা হুনবায়। ওকে। আমার আগে আগে যদি মাতো, তাইলে তো জমিন নষ্ট করিলিবায়, টেকা পাইতে না, ঠিক আছে? সমস্যা না। আইও। আও। টেকা পাইমুনি? ইয়া, মাটিক আবার মাতে বে। ভাইরে বা, বান্ডিলো যখন আছে, হিসাব এমনেউ মিলবো নে, খালি গনাগনি করিও না। আতর আলীর মুখেদি তুরা চা। আইজ একটা হাপ্তা ধরি না খাইয়া আছি, উরুটান মুরুটান লইয়া বড় কষ্টে আছি রে বা। ইলা কটা টেকা দিলে আমারে। কত দিলে অইবো? দেও আর কি, যত খুশি একটু বালাইয়া দিলে ভালা অয় আর কি। আরো খান লও, আরো খান লও, আরো খান লও। খবরদার, খবরদার, ভাই। ও ভাই, কারে টেকা দিরা? কারে টেকা দিরা? ও ভাই, উঠো, উঠো, সিট দেও, প্লেস টু। কিতা অইছে? কিতা? তুমার মুখর উপরে তিন উষ্টা মারিয়া গেছো, ঘুরে আবার টেকা দিরা। তুমি কিতা? তুমার কেরেমে কুন জাগাত কাম করের? ভোল্টেজে কিতা বিরাজ করের না? এরে রে মনাই, মনাই, কামটা কিন্তু ঠিক অইছে না, ঠিক অইছে না। বন্ধ করো কাই কাইনির মাত, এরে হুনো আতর আলী। অলি মিয়ারে অসহায় করিয়া কে গেছিল? তুমি গেছলায় মে। যখন অলি মিয়া কাতর অইয়া দেখরা, চাইরো চউখে, দুইও চউখে কুনু কিচ্ছু দেখা যার না। তখন এই মনাই মিয়ারে পাইছইন, মনাই মিয়া তো তান গেছে ফিরিস্তা অইয়া আইছইন। এ? আইছইন ফিরিস্তা লাখান অইয়া হামাইছো। উঙ্গা ভাবির ভাবি কুনাইনো, কত বড় ফেরত ফেরত, শয়তান লাগে। এই! শয় নয় বাবা। বন্ধ কর। হে খুব বালা। হে আইয়া আমার ব্যবসা লাভ দেখাইয়া দের। ওরে বাবা, বাড়িদি দেখরায় বড় লাভ করি দের মনাইয়ে। কিন্তু যখন নানি দা হারাইয়া টান মারি আনবো, বাদে বুঝবায়, পস্তাইবায়, কিন্তু আতর আলীর কথা মনো করিও। এ আতর আলী, তুই কিতা কইতে চাইরে? ও দুলাভাই, বেচারায় মনে অয় কইতো চার জানলু মুন্নু মনাই। দূর বেটা, আমরা গুরু বেল ফেল কুঞ্জা কিতা মাতিস। আইছে তো তোর কামই, বাদনো শেষ, সবটা শেষ অইযিবো। যাইতাম কি উল্টিয়া? এ! এ বে, ছয় নয় কোনানোর। কিতা দরকারে আইছো কইলা, আমারে কইও না, বাবারেও কইলাও। আর লগে আয়স আলীরে আনছো, কিতা মতলব? আচ্ছা, তুই কিতার লাগি কইলা? কইমু নে বুলি দেও নে, এর সামনে যদি কই, তাইলে আরো গাঁওত উল্টা পাল্টা উড়াইবো, বুঝছো? সুর দেখা যাইবো ভিন্ন। এই, তুই যাগি। হ্যাঁ, ঠিক আছে, আচ্ছা, ঠিক আছে, আরে, তোরা টেকা দে। দয়া দিয়া আতরাইলা কেনে? উবা, উবা, আতরাইলা কেনে? না, না, একটা আপনার বাজারে ইটার খরচ টেকা ইটা। একটা আপনার, না রে ভাই, একটা আপনার। দিলা। ইয়াল্লা রে ভাই, একটা আপনার বাজার ভাই। আচ্ছা রে ভাই, দিলাই নিলে। দিলা রে ভাই। যাগি, তুই যাগি, তুই যাগি, তুই যাগি। একটা, আচ্ছা, পরে, পরে দিমু নে। কিতা করে দিতা? ইয়া মাবুদ। তোমার কাণ্ড জ্ঞান কোন দিকে? তোমার দেখা জানো বউ? বিবেকে বাধা ধরে রে বা। কই বের করবি? বাচ্চা কাচ্চা উপাস, এর লাগি। তোমার অত বিবেক কেনে? অত বিবেক কেনে? তোমার আর কিলান ঠেকাইয়া গেছে? ঠেকাইয়া গেছে না রে? ঠেকাইয়া গেছে। ঠেকার সময় কারে পাইছো? ঠেকার সময় তো তোমারে পাইছি। তবে তো তুমি এমনে কাম কররায় না, লাভেও কাম কররায়। যা রে বউ, তোমার মাত কথা হুনিয়া বড় কষ্ট পাইলাম, বুঝছো? ইটা তো তোমার কাছ থাকি আশা করছি না। আমি মনাই মিয়ায় আরো চিন্তা করছি, সারাটা জীবন তুমি অলি মিয়ার সামনে ছায়ার মতো থাকো। বিচার তো ঠিক করলা না রে ভাই, যে পরিমাণ কষ্ট দিলা, বড় কষ্ট ভাই। বাবা, বাবা। এই, ইতা করছ নে? না, না, বাবা, না, বাবা। তার অশান্তি করে নে, কিতা অইছে বা? যা, এখন চা লইয়া যা। যা। এরে, যা। ও, তাই যা। বাবা। আচ্ছা, কও, কিতার লাগি আইছো, কইলে। কইতাম কিতার, মাততাম কিতার, বসু না। তুমি যে কথা কইছো, আমার তো জবান বানে করে ওখানো আটকি গেছে। কইতাম। ক, ক, কিতা কইতে কইলা? অত কায়দা করিস না, ক। ওরে বউ, ক, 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 যে বাটে মাতরায় মাতর সুর তো পাল্টি গেছে। তোমার কাছে কিন্তু ইতা আশা করছি না, বুঝছো নি? কইতাম চাইরাম, অউ যে দেখরায়, আমার হাল্লা, আরো শালি, একটা বিপদো পড়িয়া আইছে। তুমি তো অইলায় গি গাঁওর বিপদর বন্ধু অলি মিয়া, বুঝছো নি? অনে যে 50,000 গু টেকা তার এক দরকার, এ দিলাইবো সময় মতো। টেকা লেনদেনর সামনে আমি সাক্ষী থাকমু নে, কুনু সমস্যা নাই। ওই, ওই, আমি আবার লেনদেনো বালা আছি। আমার কিস্তি চলের ছয়টা, আমার বাড়িত কুনুদিন কিস্তি আওয়া লাগছে না, আমি নিয়া দিলাই কিস্তি। তে তো বালা, লেনদেন যদি চলির থাকে, আমার গেছ তনে আরো টেকা লাগলে নিতে পারবা, সমস্যা নাই। ওবা, লেনদেনো যদি না নিয়ে চলিত না অয়, আমি দেখা নি, মনাই মিয়া আছে টেনাইর ফুয়া, গগাত ধরি টান মারি সার রোগ বাঁচিয়া টেকা লইয়া আইমু, চিনো তো। মনাই মিয়া কিতার লাগি, কুন কারণে তোমার লগে থাকইন? তোমার বডিগার্ড, পিএস। দেও, দেও, কুনু সমস্যা নাই, আমি তো আর আছি, আমি কিতা মরি গেছি নি, দেও। আচ্ছা, তুমি যখন আছো, তাইলে দেওয়া যায়। দেও। এ, সুমি, সুমি। বেটিরে ডাকো। এ, খাতা আর কলমটা লইয়া আয়। সাইন লইতা না কিতা? লেখিয়া রাখি, মাঝে মনো থাকতো না নু। না, না, লো, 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 লো। কওয়া যায় না, হ্যাঁ, তুই তোর কথা, তুই মরি গেলে তোর পয়সা তো এবার তুই। দিলাইমু রে বা, দিলাইমু। আমি বলি গেলে আমার বউয়ে তো টেকা ইগুন পাইতো। পাইবো, পাইবো, তুমার বউয়ে তো সারাউ পাইবা। হিসাব নিকাশ তো আমার গেছে আছে। এ আরশ আলী, তুই অনো সাইন এটা দে। দে, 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 দে। আমি দেওয়া লাগবো নি? ও, তুমি দেও একটা, আমি টেকা বার করি। আমার বদলা সাক্ষী দিলাম তো। সাক্ষী, সাক্ষী থাকলা। ও। বাবার নাম দেওয়া লাগবো না, খালি আমার নাম? ও, তোর নাম দিলে অইবো। মনাই মিয়া, না খালি মনাই মারতাম? মনাই মারি দে। মনাই মারলে অইবো নি তুমার? আমি মোবাইল নম্বর দিস। অনো লেখো রে বা, আমি লেখতাম। মনাই লেখো। টেকা কোন কোন? এনে তারে দে। অইছে নি, আমার লেখা অইছে নি? ওগুলা ঠিক করে লেখা, রসিদটা ঠিক করে লেখো। অইছে নি? টেকা তুমি গনিয়া দিছো নি বান্ডিলো? বান্ডিল গনা আছে। তে আর লাগতো না গনা। ও ধরো, আচ্ছা, আমার গেছে টাকা। দিলা, আমার গেছে দিলা। ও নো, 50,000, ইটা বান্ডিল গনা লাগতো না। ওবা, আমি যাই আর কি। আর হুনো এখান কথা, যদি না আতর আলী ইখানো আসি, টেকাটা জাগা দিও না, টেকা পয়সা দিও না, বুঝছো নি? ওগো, খেয়াল রাখিও বাজি। আচ্ছা। বুঝছো? আচ্ছা। এ দেখছো নি কি হয়, পাঞ্জাবি উঞ্জাবি লাগাইয়া, নয়া কাপড় লাগাইয়া, বাম বামি ঢাকা। ঢাকাত বুলে চাকরি পাইছে একটা। গার্মেন্টসো চকিদারি। যাইবো কিন্তু টেকা পয়সা সবতা লইয়া। এ জানো না, ঢাকাত যায়, ঢাকাত ভালা একটা বিজনেস করবো গিয়া। আচ্ছা। তুমার গেছে টেকা পয়সা লইয়া যাই আর কি। আচ্ছা, তো যাও। তাইলে যাই গি, হ্যাঁ? যাই গি? আচ্ছা। তবে বাংতি 200-400 টেকা পাইলে আমারে দেও। না, বাংতি নাই। বাংতি 200-400 নাই নি? তুই 500 দিস তারে। না, ইনতে কি এবারটা নিয়ে লাভ আছে। এই। ধরো, লও। যাও, ঘরো যাও। আর কেউ নাই নি? বাবা রে বাবা, মানুষ কি জান্ডু বুন্ডু, না দেখলে বিশ্বাস করা যায় না। কত বুদ্ধি বাদ্ধি দিয়া অলি মিয়ারে কেমনে বাইলো ফালাইছি, কেবল টেকা মনে হয় ফাইলাইছলাম। মনাইয়ে গিয়া দিল বান কাটিয়া রে আল্লাহ। এ, তাহলে কিতা বুঝে বুঝে বাল দিলাইছে? কিতা? কে রে? কিতা বা? কিতা? টেকা দে, টেকা। ও, ওই, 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 টেকা রে বা, টেকা। ও, হেও আছিল সামনে। কিতার টেকা? আড়ুয়া যারা এগুতারে সাক্ষী বানাইলে। আড়ুয়া কইও না বা, আড়ুয়া কইও না। বাবায় নানি তানরে অপমান করিয়া আছেন। লগে নানি মনাই ভাইও আছে। হুনলায় তো, হুনলায় তো, কেগিয়ে কয় তারে আড়ুয়া। ই দুনিয়ার মাঝে একমাত্র আতর আলীর দুঃখ বুঝলে হে বুঝছে। অলি মিয়ার মতো বেটার লগে আমি অতদিন চলছি, বেটায় আমার দুঃখ বুঝে না, বেটার ফুয়ায় বুঝিলছে। অইছে রে বা, ঘটনা ফেসাইও না জিলাপির লাখান। কিতা অইছে আমারে ভাঙ্গিয়া কও। ওই তো আমি কইয়াম, আমি কইয়াম। কইছি নি লুকিতে নানি। তাইন, না, সোনা ভাই, সোনা ভাই। তাইন গেছলা নানি বাবা গেছে টেকার লাগি। টেকা, টেকা। ইয়া। বুঝাই বুঝাই নানি, তাইন বাবারে রাজি করলিছইন। বাবা খালি টেকা পকেট থাকি লইছইন নানি। লইতা। লইতে না। লইয়া খালি নানি দিতা নানি, এর মাঝে মনাই ভাই নানি, তাবা মারি টেকা নিল। পারেনি। ও, আমি তা। নিয়া নানি বাবা পকেটো রাখি দিল, দিবা দিল না। আইয়া রে সোনা তানরে অপমান করিয়া আছে, করিয়া বিদায় করিয়া দিয়া আছে। অখানতা পারেনি রে বা। অখানতা পারলানি, অখানতা কও, আমারে কও। ও এ বিকান কইছে অখানো। বুঝছি রে ও, বুঝছি। আগে আছলা তাইন জান্ডু মুন্ডু মনাই। এখন অইছইন ছয় নয় মনাই মিয়া। ইতা তো তাইন হউর বাড়িত জানইন, তাইন যেন ছয় নয়। হয়, হয়, হয়। হউর বাড়িয়েও জানইন ছয় নয় যে মনাই। হারা গাঁওর মাইনষেও জানইন। হারা গাঁওর মাইনষে জানইন, কিন্তু অলি ভাইয়ে জানলা না। অলি মিয়ার মতো মাইনষে বুঝলা না মনাই যে ছয় নয়। আমি আর দুঃখর কথা কিতা কইতাম? গত একটা হাপ্তা ধরি আমার ঘরো খানি খুরাকি নাই। কি কষ্টে যে আছি আমি বুঝাইতাম পারতাম না রে বা। ও সোনা রে, সোনা রে, ওই, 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 দেখরায় নি? ও সোনা বাকি কান্দিও না রে, সোনা কান্দিও না। তুমার কান্দন দেখিয়া আসমানর তেরায়, মাঝে জমিনর নেরায় কান্দিবো, গাছ গাছালি, ফাক ফাকালি কান্দিবো। লগে আমিও কান্দিমু তুমার দুঃখে দুঃখিত অইয়া। তুমার দুঃখে দুঃখিত অইয়া আমি তো দৌড় মারি তুমার পিছে পিছে আইয়াছি। তুমি আর আইয়া কিতা করতায় রে ভাতিজা? তুমার গেছে তো টেকা পয়সা নাই। কেস তো তুমার বাপর গেছে। ও সোনা রে, সোনা রে, আমার সোনা পাখি। কে কইছে আমার গেছে টেকা পয়সা নাই? ওই তো করে সোনা, যত টেকা। এই, কিতা ভাই গো? টেকা দে, টেকা। বাবা, নে। দূর, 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 দূর। কেনে বা? ওরে বাবা, আমারে তো আসলে তো টেকা দেইন না বা, খাইলে তো টেকা দেইন। ও কিন্তু লইয়া যাও কি, খাইলে তো খরচ করে দেইন নি ভাই নে। কি? কিতা? আট। তোর বাপের টাইম দিতাম, আট। টেকা আনলো না রে, তুই না বেটা কিতা? তার টেকা না বে, আট। টেকা দে, বাবা তো আসল টেকা দেইন না, আমি খাইলে টেকা। আট, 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 তোর বাপের। তাহলে আজকাল কো মানুষের বালাই করতে না রে বা। ও বা, এখন দেন হোক বা, খাইলে মজা আইনি ভাই নে। না বা, এই যে। আচ্ছা। না, বাদ দে না। ইতারে আমি উপকার করতাম, টেকা নিতে, কেরিলর টেকা নিলে না। কেরিলর টেকা দিতে, কেরিলর বাজার উজার করা যায় না। আসল টেকা বলে আমার বাবা। এই, কিতা রে? কিতা? তোর বাপেও কইলা, চা আইনা আইতে, বইতে, বইতে, বইতে বাদে টেকা পয়সা লইয়া আইলাম। আফজলি, ইবা কইতে কিয়া? ইবা কইতে কিয়া? তোমায় কইতাম কেনে? আর কইস না রে বউ, সোনা কইস না। তোর বাড়িত আইলে তোর বাপে খালি উঠে অন চা আনো, চা আনো। চার কাপ তো আর মনাইমা নজরে দেখইন। চান্ডু মুন্ডু মনাইমা বন্ধ করো। আচ্ছা, আমার একটা কথা কও চাই, ছয় নয় কেমন চলের তোমার? আয় মারাইয়া হে, দেখো কিতা কয় বা। আমার নাম তো জান্ডু মুন্ডু মনাইমিয়া না, জান্ডু মুন্ডু মতইমিয়া তুমি রায়বার ঘটক, বুঝছো? ও দুলাভাই, তে আর আমি এখন যাইগি। কই যাইতে? বাড়িত যাইগি। দূর বেটা, ডঙ্গর ঘরর ঢুল, কিতা মাতস আর কিতা কস? টেকা পয়সা সেইবে রাখ, বুঝছস নি? গাঁওত বালা বাদে মানুষ আছইন, তোর বাড়িত যাই, বাদে যাইবে, আগে অখন আমার অনো যাইবে। গিয়া চা টা খাইবে, তোর বইনর লগে এক গাল গপ করবে, আস্তে আস্তে ধীরে ধীরে রেস্ট নিয়া যাইবে, বুঝছস নি? তুই তো আমার হালা, কুনু মাতিস না। বুঝছি রে বা, আমার জরুরি দরকার তো। যাইমু, দরকার লাগলে আমিও তোর লগে, কিতা কইবা? বুঝছি রে বা, জান্ডু মুন্ডু মনাইমিয়া, ধান্দা একটা অই গেছে, না? ধুর বেটা, খালি ধান্দা মারে। যে আর কি? মনাই ভাই। কিতা অইছে বে? Come back. কিতা? ওই যে তুমি আমারে একটা কথা কইলায় রে, তোর বাপে খালি কইন চা লইয়া আয়, চা লইয়া আয়। চা আয় না কেনে জানো নি? কিতা? ও তুই মেলাই, ওই যে, ওই যে। কিতা? আচ্ছা, কিতা, কিতা? কইলা বেটা। ও, হুনিবে। ও যে চার কথা কইন না নি, চা লইয়া আয়, চা লইয়া আয়, চা তো আর আয় না, কেনে আয় না? কেনে? ইগু চা খাওয়ানির একটা টেকনিক। খাওয়াইতা না করি একটা টেকনিক। ইটা অইলো কি? আইয়া। ওর বাবা, তোর বাপ বুঝছস তুই বড় হিসাবি, তুই আর বড় হিসাবি, আরে। টেকা আনতা কি চা খাইতা? বড় গরম লাগে রে ভাই। এটা খুললি দাও। খুললে আতো নি। হ্যাঁ? আরে কোরআন তো একবার না। ওই রে বাবা, আমার ভালা লাগে না। তুমিও যাও মনে হয় তাই না। ওই, বড় গরম লাগে রে ভাই। ও নও। ইয়াল্লা, ইয়াল্লা, তুই তো আমার বুদ্ধি হিকিলাইছস। মানুষ যাওয়া বাদে আমারে চা দিরে। খুব ভালা অইছে। মানুষ থাকতে তুমি চা দিলাইতাম, বেজ্জত তো আমি অইলাম অনে। না, না, ভুলেও ই কাম করিও না। যে সময় দেখবা আমি একলা, অউ সময় চা দিবা। মানুষ যেবলা দলা অয়, অউ সময় আমারে আমার ফুয়ারে খালি কও, "চা দেও, চা দেও, চা দেও।" ইতা তো আমি মানষরে দেখাই, মানুষ আইলে কইমু, "চা দেও, চা দেও।" ইখান অইলো কথার কথা, এরলাগি চা দিতায় না। ইয়াল্লা, ইয়াল্লা, কিপটামি করি অত টেকা দি কিতা করতায়? ঘরখানো জুত করি বানাইরায় না। ঘর বানাইয়া আর বিপদ ডাকতাম নি। যে সময় অলি মিয়া বিল্ডিং বানাইলিবা চাইর তালা, পাঁচ তালা, তখন মানষর লাইন আর ছুটতো নায়। ওই বাবা, আরে চলো, আইছি। আই দেখা। ও। সালাম আলাইকুম। ওয়ালাইকুম সালাম। এই বেটা, ও চেয়ার খান আনিয়া দে। চেয়ার। সালাম আলাইকুম মাই, জননী বালা নি গো? ওয়ালাইকুম সালাম। ওরে বাবা, বালা আছি, তুমি বালা নি? বালা গো মাই। এনে বা, মাই জোড়া। এনে বা। বো, বো। আল্লাহ, তুমি দয়ার সাগর। দয়া করার লাগি লই আইছো। তাইন তোমার কাছে আইতা ভাই, লাগি লই আইছে তো। কও চাই কিতা কইতায়? বড় বেসময় আইলায়। আচ্ছা, কও। বুঝরাম রে বাবা, বুঝরাম। চাও খাইতাম নায়। তবে রং চা তালে সামান্য খাওয়াইও ভাতিজারে। আলার ফুয়া, ইবায় কয় চা খাইতো নায়, অখন কয় রং চা খাইবো। রং চার মাঝে কয় চামচ চিনি লাগে, ইখান জানোস নি? এই বাবা, কিতা চিন্তা করো? তাইন যেন কইরা রং চা কথা দিতেন না, না। না, না, তোর মা দিব নে। ও রং চাই খাইবা আমি, বুঝছো নি? এনে চা খাও না। না, রং চা খাও। আচ্ছা, কিতার লাগি আইছো কও? আইলাম যে কারণে, তো চা খাইয়া খাইয়া মাতলে আরো শান্তিতে ভরে মাততাম পারলাম নে। আচ্ছা, যাই হোক, মা জননী যে জাগাত গেছইন, খালি আতে আইতা নায়, রং চা এক কাপ আনবা, লগে বিস্কুট আনবা। আচ্ছা, এক কাম করলে কিতা অয়, বিয়াখান লাগাই দিই না কিতা? দূর বেটা, তাইরে যে সময় আনি, অউ সময় তাইর মা বাপরে কইছি আমি, আমি আর জীবনে বিয়া করতাম না। ও চাচ্চু বেটা, ও ভাইজান, আমি তুমার বিয়ার কথা কইরাম না বউ, আমি কইয়ার আফজলের বিয়ার কথা রে বাবা, বাপু। ইয়াল্লা, শরম। বাবা রে বাবা, কি নাই নু? তুমার বিয়ার কথা কইরায় না, আমার বিয়ার কথা কইরায়। এই যে বাবা, তুমি আমার মাইজিরে বিয়া করার আগে আর কয়খান বিয়া করছো? বাঙ্গারিঙ্গায় তিনখান, আরো আধাখান, ধরিল সাড়ে তিনখান। বড় বেহিসাবের বিয়া রে বা চাচ্চু বেটা। কালা মাগুরে, কালা মাগুর, সাড়ে তিনখান বুলে বিয়া করছইন। ওই যে বুঝিলাইছি, বুঝিলাইছি। তুমি আমার মাইজিরে হেঙ্গা করার আগে খালি আর তার হেঙ্গা করছো, না হেঙ্গা করছো, না তার তো তা করি করি। আচ্ছা, যাই, কে মাইজিরে চা দিলেন? ওই যে বেটা, ইতা পারে না, মানষে হুনলে শরম। আচ্ছা, যা, দেখিয়া তোর মা চা জাল দিনি। এই, মা, যা। যা, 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 যা। মাইজিরে হুনলে শরম, সকাল লই আইবার লাগি, চা সকাল লই এখন আইবার। তারে দিরা রে বাবা, ওই আল্লাহ মালিক। ও সকাল লই জানি না কিতা, আইবো কি না, ভাগ্যত আছে কি না। আইবো, আইবো। আচ্ছা বা, ওদিন বিয়া শাদির আলাপটা। এখন যে পার্টির লগে মাতছি রে বাবা, পার্টি কিন্তু গরম। যেমন মনো করো যেটা চাইবায় তুমি দিব। দামান তারা দেখিয়া আইছি। আমার চাওয়ার তেমন কুন্তা নাই। হ্যাঁ? ও আকিন টেকা পয়সা দি নগদ দিলায়, তে মোটামুটি পাইবা। খাবার আইব। পাইবা। দুই ভাই থাকে ইটালি, এক ভাই থাকে ফ্রান্স, আর এক ভাই থাকে ব্রিটেন, চাইর ভাই কইন্যা। তে তো আর অইবো। কইন্যা নু কানা। আরশ আলী, চা খাও তুই। তুমি অইলায় গি রে ভাই আমার হালা কুটুম। কিন্তু আমি তুমারে নিজর ভাইর লাখান মায়া করি। আমার এগু ভাই নাই রে ভাই, যদি ভাই থাকতো, মনাই মিয়া ইলান থাকলা না। অত দিনে ভাইরে আমি ইউরোপ কান্ট্রিত পাঠাইয়া মনাই মিয়া ভাত পাতি ডাকাইয়া প্রচুর টেকার মালিক অইগেলা অনে, বুঝছো? আচ্ছা বাবা, বুঝছি, টেকা যেরা পাইলিছি না নি। তে যাই গিয়া, আমি তো আরক বায় দিতাম ভাই, ইমার্জেন্সি দরকার আমার। ইস রে, যাইবায় নি। ইখানো আইছো, ভাইর কাছে বইছো, চা খাইরায়, দরকার লাগলে মাদানে ভাত খাইবায়, একটা ঘুম দিবায়, রিল্যাক্স মুডে বাড়িত যাইবায়। আমার তো রিল্যাক্স করলে অইতো নায় বা, আমার গেছে টেকা আরোগু খুজের। এ আরশ আলী, টেকা যখন পাইলছস, যাগি। কিতা মাতস আর কিতা কস গো? ডেলডেলা মুখ আর বেলবেলা মাত মাতরে বেড়াইছারা, হে? এ যেহেতু আইছে, চা পানি খাইছে, এ চা খানি শেষ নি তোর? অয়। উঠ, এ কে ফোন দিল? অসময় কালো কে ফোন মারলো? ফোনটা কে দিল? এলো। ও, আমি যাইগি। অয়। এ, কে? রেবা বেটি কেগু? কেগুরে ফোন দিছলে? রেবা বেটি, কার ফোনো ফোন আইছে? ধুর মিয়া, রাখো, রং নম্বর ইনো রেবা ভাই দেখো। রাখো ফোন। বেটায় ফোন দিছে নি? যাইগি রে বা, টেকা পাইলি, বাহ। যাইগি, আমার ইমার্জেন্সি দরকার। দরকার আছে তুই। কিতা দরকার? টেকার বান্ডিলটা দে। আমি টেকা আনছি আমার লাগি, তুমারে দিতাম। বা দৌ মে তাস করি মারমু সব, শোনো বা দৌ। হুনো। টেকা 1000। টেকা 1000 কেনে? আহা, গুন রাখো। ধরো, 1000 নি দেখো। ও 1000 টেকা তুমি নও, অগুন পাইয়া তুমি খুশ থাকো, বুঝছো? যাও। বাবা, টেকা যে আমি আনলাম, আমারে তো অলি মিয়া তুকাইবা, আমার গেছে টেকা খুজবা, তুমি টেকা রাখি দিতায় কেনে? আবার মাতে বে, তাস করি মারমু সটকনা। আবার মাতস রে, গিয়ার তুলস রে, ফুল গিয়ার। আমার ইমার্জেন্সি দরকার বা, তুমারে লাগাই আনলাম টেকা, তুমি 1000 নি আমারে কোন দিলাও? আমার ইমরার দরকার, আমার দরকারে আনাই। ইয়ে? এরে, হুনো, গাঁওর মানষর লগে বেইমানি করতে করতে এখন আমার ভাইর লগেও বেইমানি কররায় নি? হুনলায় নি গো সোনার মাই, রাইত পারলে খেতা নাই, খেতা নিল কে? মনাই মিয়ার বিলাই নিয়া কিতা করতে? বুচ্চুতি সুমনা বেগম ফুতফুতির মুখো মুতিচ্ছে। এই, ইগু তোর মার পেটর ভাই নি? ও বা, কিতা অইছে? মার পেটর ভাই না অইলে তো গাঁওর ভাই। আমি গিয়া গাঁওত বদনাম করমু না নি, দুলাভাইয়ে ছয় নয় করছইন আমার লগে। এ বাছা, চেঙ্গে উজান, বেঙ্গে উজান, অখন দেখিয়ার রইস আলীর ফুয়া আরশ আলীয়ে উজাইরায়। হুনো, তুমি গাঁওর মানষরে গিয়া কও না, ঢুল ফিরাও, আমার দেখার বিষয় না, বুঝছো নি? যাও, যাও, যেছা তা করিলে যাও, কুনু সমস্যা নাই, no problem, no problem. ও বা দুলাভাই, তুমি তো কামটা ঠিক কররায় না রে বা। আমি তো বিপদো পড়িয়া তুমার গেছে আইছলাম রে বা। দিলাও রে বা আমার টেকাগুন, আমি খুব বিপদো আছি রে বা, আমার ইমার্জেন্সি দরকার। এরে, তারে টেকা দিলাও না কেনে? হে বিপদো আছে, তুমি 2000 রাখিয়া তারে সারা দিলাও। দূর যা, দূর যা। আমি কি বিপদর মাঝে আছি, কি কষ্টে খাইয়ার। আরশ আলী, যে টেকা দিছি দরকার লাগলে আরো 1000 লইয়া যাওগি, আটি আটি পা পা করি, বুঝছো নি? ইখানো বেলা দাঁড়াইও না, বেলা দাঁড়াইয়া কুনু লাভ নাই। আর কিতা গো বান্দি? আমার ঘরো থাকো, আমার ঘরো খাবার, আমারে কইরা নি মিয়া, হ্যাঁ? দেখরানি, দেখরানি। আরশ আলী যাওগি তুমি, হ্যাঁ? যাওগি। বাবা, হ্যাঁ? আমি 1000 দিতে পারতাম, ওগুনো তুমি নাও। ইয়া আল্লাহ। আর তুমারে আমি দেখিয়া দিমু। হ্যাঁ? তুমারে দেখিয়া দিমু। চা কাপ দিয়া যাও তুই। ওগু খাইলাও, আস্তা খাইলাও। তুমারে আমি কইলাম তো দেখিয়া দিমু। ইয়া মালিক, এ তো বড় ভালা মানষর ফুয়া, দেখরানি, ও 1000 লইয়া গেল না। তুমি ইতা কিতা শুরু করছো, কও চাইন? কিতা শুরু করতাম বে? গাঁওর মানষে তুমার নামে, ওই যে, তুমি তো কিতা শুরু করছি? না, না, কিচ্ছু শুরু করছো না। যা কররায়, বালা কররায়। ও, গুড। সুন্নতি কাম কররায়, বুঝছো নি? ও, গুড, গুড। গুড, আমি অনা, অনা। অনা যাও, অনা যাও। মা, ইতা কিতা শুরু করছো তুমি? ও আমার, কথা খালি মারো। এই, ও আমার, ও আমার। ঘরো যাইবার দেও। ও আমার। আমার। জামাইয়ে। জামাইয়ে। যা করে। যা করে। ভালোর জন্য করে। ভালোর জন্য করে। গুড করে। গুড করে। সরি জামাই। হ, সরি জামাই। সরি জামাই। ভুল হলে। ভুল হলে। ক্ষমা চাই। ক্ষমা চাই। অখন আমি। অখন আমি। ঘরে যাই। ঘরে যাই। যা, দৌড়। যাইয়ার। দৌড়, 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 সাইজ নে, সাইজ নে। ইয়া, 50,000। আমার বন্ধু দয়াময়। এ বাছা, আমি তো চা খাইলাম না, মজা করি দুই কাপ চা দে আমারে। এক কাপ তুই খাইবে, আর এক কাপ আমি খাইমু। তুমার বান্দি রাখছো। ও বা মতই ভাই, আমার একটা কথার উত্তর দেও চাই, দুনিয়াই তো মনে হয় উল্টি গেছে গি। হ্যাঁ, তুমি তো দুই এক জাগাত যাইরায়, বিয়া শাদি করাইরায়, পেট চালাইতে পাররায়, দুই টেকা ইনকাম কররায়। কিন্তু আমি, আমার বায় বালা করি চাইয়া দেখো, আমি কিতা অলা ইস্তরি মারা পাঞ্জাবি ফিন্দিয়া আটলে কিতা অইবো নি? আমার বউর উরতারে কিতা খাওয়াইতাম? আমার তো রুজি রোজগার বন্ধ অইগেছে। কিতা অইছে কও, ভাঙ্গিয়া না কইলে বুঝমু কিলা আমি? কিতা অইছে না অখান জিকাও। কিতা অইছে না অখান জিকাও। মনাইয়ে পারে নি আমারে অখানতা বন্ধ করতো, হে? কুনান বন্ধ করতো বুঝছি না। হায় রে বা, ভাঙ্গিয়া কইলে বলদেউ বুঝে। হে? আমি আতর আলী অলি মিয়ার গেছে যাইতাম, অলি মিয়ার লগে চলতাম, অলি মিয়ার গেছ থাকি 2-4 টেকা ইনকাম করতাম, অগুদি সংসার চালাইতাম। কিন্তু মাঝখানো মনাই পড়িয়া এমন বান মারলো, আমি তো বেটার লগে অখন ফিরতামও পারতাম না। ঠিক করলো নি? ওহো, বুঝছি, বুঝছি। চাপেলিং পো। না, না, বুঝলেউ বালা। চাপেলিং পো? কিতা বুঝলায় তে? আগে অলি মিয়া তুমারে দিয়া চলতা, এখন তাইন কিতা করইন, মনাই মিয়ারে দিয়া চলইন। ওই, ওই, হাছাউ তো দেখি বুঝিলাইছো মতই ভাইয়ে, হে? এরে, আগে তো অলি মিয়ায় মনো করো সুদে কারে টেকা দিতা না দিতা সব হিসাব নিকাশ আমি সিলেক্ট করিয়া দিতাম। আমি যা কইতাম অলি মিয়ায় অখান বুঝতা। কিন্তু মাঝখানো বান তো ফাতাইর করি দিলো মনাই মিয়ায়। অখন মনাইয়ে যেখান কয়, অউ অনুযায়ী অলি মিয়া চলে। অখন কও চাই আমি কিতা করতাম? তুমি কিতা করতায়? ওই। হুনো, আমিও গেছলাম। এখন বেটার মাত কথা যেমন কিলা কিলা লাগে। না, না, ই তো লাগবো। জান্নি মুন্ডু তো লাগবো, জান্নি মুন্ডু লাগবো। দুলাভাই ভাবতাম আমি, আমার দরকারে টেকা আনাত গেলাম, আমার টেকা লইয়া গেল সব। ওই আরশ আলী। হ্যাঁ? কই যাস? কই যাস? টেকা আনাত নু গেলে, অখন কারে গালাগালি করু? অউ টেকা আনাত গিয়া আমার কপালো টাটা পড়ছে। আমারে কি সুন্দর বুঝাইয়া বাজাইয়া লইয়া গেলা, আমারে টেকা দিবা। অখন বাড়িত গিয়া আমারে চা খাওয়াইয়া আমারে তো আর টেকা দেইন না। টেকা সব তাইন নিছইন কিবা। ও তাইন কে আমারে কও চাই ভাঙ্গিয়া? আরে হায়, অখানতা বুঝলায় না নি? জান্ডু মুন্ডু, জান্ডু মুন্ডু। মানে মনাইয়ে যুক্তি দি মনে অয় বেটারে লইয়া গেছে অলি মিয়ার গেছে। বুঝছো নি? টেকা পয়সা আনতো। টেকা পয়সা আনিয়া মনে অয় তারে লইয়া মনে অয় বাড়িত গিয়া চা এক কাপ খাওয়াইয়া দিয়া বুঝবাঝ দিয়া বিদায় করিছে। টেকা তো মনে অয় মারিছে অত সময় বুঝলাম, জান্ডু মুন্ডু। জান্ডু মুন্ডু। ওই রে বা, আমি তো মনো করছিলাম গাঁওর দুলাভাই আমার বড় উপকার করবা। কিওর আমার উপকার করতো? তাইন তো আমার সব টেকা নিলাগি। আমার গেছে লাগে তাইন সহে নয়। আরে বা, দুলাভাই তুমার গাঁওর অইতো পারে, মনাই ই গাঁওর ফুয়া, দুলাভাই নায়। এরে, মনাই কিন্তু আস্তা সয় নয়। মানষর গেছ থাকি টেকা পয়সা আনিয়া অউলান চলে পরর টেকায়। ওহো, বুঝছি, বুঝছি। অত সময় বালা করি ক্লিয়ার বুঝতাম পারছি। জান্ডু মুন্ডু মনাই। এখন মানষে কয় সয় নয় মনাই। ওই, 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 ওই। এরে, অলি মিয়ায় আমি আতর আলীরে তো চিনলা না, আতর আলী কি চিজ? হে, মনাইর কথা মতো উঠইন বইন, আমার যুক্তি বালা মতো নিল না বেটায়। আরশ আলী। কিতা আর করতাম, অলি মিয়ায় তো আমারে চিনইন, অলি মিয়ায় তো আমার গেছে টেকা খুঁজবা, টেকা তো আর আমি পাইছি না, সব টেকা মনাইয়ে নিছেগি। ওবা, ইলা তো অইতো না, এ কষ্ট মষ্ট করি মানুষ লইয়া যায়, কিন্তু জান্ডু মুন্ডু মনাইয়ে তো জান্ডু মুন্ডু করে, ইলা চলবো কিলা কও চাই? চলতো না, ইখান আমি বালা করি বুঝরাম। আমি যতদিন গদিত আছলাম, মনো করো ঠিক মতো চালাইছি, ঠিক মতো বুদ্ধি দিছি অলি মিয়ারে। কিন্তু অখন জান্ডু মুন্ডু, আচ্ছা, আমার মাথাত একটা বুদ্ধি আইছে। হ্যাঁ, কিতা, কিতা? হুনি যা। আমার গায়ে যত দুঃখ সই, বন্ধু আরে করো তোমার মনের জ্বালো। এ সুমনা বেগম ফুতফুতি, বান্দিরে যদি কইয়া যায় না, তাইলে আরো তিনটা ফালাইব। কইবে? এ সুমনা। কিতা অইছে? ইয়া মালিক, ইয়া মালিক। এক জবান আল্লায় দিছলা। জাত জাতে উঠেছিল। কিতা অইছে তোমার? কাম কাজ করবার দিবায় না নি? এ বাসা হুন, সামনে আয়। কইরাম যে টেকা দিছি তোর কাছে বান্ডিল, আরশ আলী আইয়ারলে ই টেকা গুনতান দিস না, বুঝছস? তোরে তো কওয়া যায়, তুই আমার মানুষ, কিন্তু মানষর গান গাস। আরশ আলী এদিন ফাওয়া তো ধরিলা, তাইলে বান্ডিল গু দিলাইবে। যদি নি 1 টেকা এরফের অইবো বান্দি, তোমার মাথা আনি আমি কচ্ছপ বানাই খাই। আমার কথা হুনো। কিতা অইছে? তুমি যে 50,000 টেকা দিছো, আমার গেছে দিছো না, ঘরো থইছো। অগুনতা নানি বালায় বালায় লইয়া যাওগি। ধরতাম না আমি 1 টেকা 3 টেকার বদনাম তুলিয়া বই থাকবায় আমার উপরে। আমি বালা ঠিকে জানি। আর তোমার এমনে বদনাম গাইনি, তুমি বেশি বালা। এই বান্দি, এই, এই, তুতা, তুতা, তুতা বেশি লম্বা, তুতা বেশি লম্বা অই গেছে, তুতা বেশি লম্বা অই গেছে, উঙ্গা বান্দি মাইলে উড়ি বাসা হুনো। লুক, আমি তোমারে কেনে আনছি আমার ঘরো? কেনে আনছি? কিতার লাগি আনছি? কিতার লাগি আনছো জানো না নি? ঘরো তো আনছো বান্দিগিরি করার লাগি। হ্যাঁ, জাগা দিলা। বান্দিগিরি করার লাগি আনছি। আর উল্টা পাল্টা যদি উচ্চু বাচ্চু কিচ্ছু করো, সুজা বাপর বাড়ি এক কাপড়ি বিদায় দিমু, বুঝছো? অখনো মনাই মিয়ার লাগি আনি, কত ফুরিন পাগল, যখন রাস্তা মুখে যাইন, ওলা মেলাইন, বুঝছো? যাও রে সোনা, খালি কিরিমিরি খাইয়া নানি তোমার সংসারও করলাম, নাইলে তোমার সংসারও আমি সুমনা থাকলাম না অনে। কোন দিন ফালাইয়া থইয়া গেলাম কিনে? গা বান্দি আজকু তোরে শিখিয়ে, ওবা, ওবা। লা ইলাহা ইল্লাল্লাহ, ও মাই গো, আও। মাই, এখন আও না কেনে? চুপ দেওয়াইয়া, সাহস থাকলে এখন আও, তু ফালাইলাম। ইয়াল্লা গো, বান্দিয়া তোলান জুড়ে খেজা মারাইছস গো, তুমরে। আর কইতে পারতা না, লাগাই। বারোই যা। বারোইতাম না। বারোই যা। বারোইতাম না। বারোইতে না। তোমার সাহস থাকলে তুমি আও। দেখিলতে নি? আও। দেখিলতে? দেখিলতাম। বিসমিল্লাহির রহমানির রহিম কইও, তিন কথা হুনিলা। না, না। বিসমিল্লাহির রহমানির রহিম। না, না, অইছে, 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 অইছে। থাক, থাক, অইছে, অইছে, অইছে। সংসারটারে ভাঙ্গিও না। জি না, তুমি যে নানি আমারে শট মারছো, আতর মাঝে দরজার চিপা যে খাইছি, আর অইতো নায়। আর লইয়া বলইয়া কাম অইতো, বুঝছো নি? আমি তিন কথা কই দিমু, হুনিলা তিন কথা। ইয়া আল্লাহ, ইয়া আল্লাহ, ই সামান্য বিষয় লইয়া ইতা কররা কেনে? আমি ভুল করছি, আমি মাফ চাইরাম, তুমি আমারে মাফ করি দিলাও। অততা করি যেহেতু কান্দিরে, একটা কুত্তা পাললেও মানষর মায়া অই যায়, আর তুই তো বউ, তোর লাগি তো অবশ্যই মায়া আছে। যা, তোরে আর ছাড়তাম না। আর ছাড়িয়া আমি 8 লাখ টেকা দিমু কই থাকি? পুরা 8 লাখ টেকা তোর কাবিনো লেখা, বুঝছো, সুঙ্গা বান্দি? ও, বুঝিলাইছি, বুঝিলাইছি। তুমি তো 8 লাখো ধরাত নায় নি? ওই, আর মাতিস না, তুতা বাড়ি যাইস না, বুঝছো? তোর লগে ডেইলি আনি দরবার করতে করতে আমি মনাই মিয়া হেরান অই যাই, বুঝছো? আমারও 8 লাখ টেকা নাই, তোরেও ছাড়তে পারতাম না। যদি 8 লাখ টেকা ছাড়তো, যদি তোরে দিয়া আমি কই থাকি কই ফালাইলাম মনে তোর ইটা মানে। যা বল। আমিও সহ্য কররাম। কিতা? যাই আর কিচ্ছু। খাইলতে নি ছাত্তির বাড়ি? ছাত্তির বাড়ি খাইলতে নি? ওরা আপর ফুড়ি, ওরা আপর। ও সময় কালো কে ফোন দিল বে? ফোনটা কে দিয়েছো? অলি মিয়া। হ্যালো? কিতা? 3 লাখ? কে নিতো? মনাফর ফুয়ায়? আমি অখন আইরাম, এই মুহূর্তে আইরাম, বুঝছো নি? আমি আবার বাদে লেনদেন। ওকে, ওকে, fine, fine, fine. এ বান্দি, এই, এই। কিতা অইছে? ওই আমি যাইয়ার গি, ফুক পড়া ভাই। যাও তো সাকাল। দূর বান্দি, দূর করা করবুড়ি, দূর করা করবুড়ি। মরিয়া ফুরা, মরিয়া ফুরা। হুন রে বাবা, তোরে এখান কথা কই। তুই যুদি চালাক চতুর থাকতে, তে আমি পরর মানুষ রাখা লাগে না, আর আমারে ঠগিয়াও খায় না। হুন রে বাবা, তুই যুদি চালাক অইতে, তে মানষে আমারে ঠগিয়া খায় না, মুখরে আর তুমুকরে রাখি না। কে কইছে আমি আরু আর কে কইছে সিধা? আমি অইলাম গি সবচেয়ে চালাক। খালি তুমার গেছে আমি সিধা। আচ্ছা, বুঝলাম তুই চালাক। আমারে একটা হিসাব করিয়া দে চাই। আচ্ছা, কও, কও। দুনিয়ার হকল হিসাব করার লাগি আফজল মিয়া নানি প্রস্তুত। আচ্ছা, উবা। উবা রাখ দেখাই। টেকা নি? দোকান লো। লইছি। অখান তনে যুদি 90 টেকা খরচ করস, তে দোকানদারে তোরে ঘুরাইয়া কত দিবো অখান তা ক। ইখান কয় টেকি? ইখান 1000 টেকি। 1000 টেকি। 90 টেকা খরচ করলে কত অয়? টেকি নাই। 1, 6, 13, 15। 1, 6, 13, 15। দে বাবা, ইগু পাই না, অনো বাপ। ও দে, আমার গেছে টেকা আছে। অন থাকি 5 টেকা খরচ করিলে কত টেকা রয়? আমি কইতাম, আমি ফট ফাটি। এর লাগি তো তোরে কইছি সিধা। ইয়াল্লা, তুমরা ইতা কিতা মাত লাগাইলায়? খাওয়া মাত তো ইয়া বেখাওয়া মাত লাগাইছো। ও, অখান গো মাইজান বাবারে কইরাম। বাবা গো রে বাবা, কালা মাগুরা গো, কালা মাগুর কিনে নি। কত করি গো মাইজান বাবারে কইছি। ও মনাই গুরি রাইখো না, রাইখো না, ইগু 6 9, 6 9 খালি করে, খালি 6 9 করে। কি সুন্দর লম্বা লম্বা, কত সুন্দর লাগে মুখে দি যায়, আতর আলি। আতর আলি বুঝতে কিতা রাখলাই না, তুমি বিদায় করি দিলায় না। তুই বুঝবে কিতা? আতর আলিও 6 9 করে, এর লাগি তারে বিদায় করছি। মনাইয়ে তো পয়লা বালা ব্যবসা দেখাইছে, অখন এনে লস দেখা। খালি লস নায়, লস নায়। ও 6 9 মানষরে খালি লইয়া আইবো তুমার গেছে, আর 6 9 করি করি বাদে তুমারে ঠগিয়া খায়, ও টেকা হেবেটা না খাইলা। ওই, ওই, আতর আলিয়ে আর মতয়ে তো অখানউ কইছে। মনাইয়ে কিন্তু ঠিক কাম করছে না, তার নিজর পাও নিজে কুড়াল মারছে। ওই, ওই, মনাইয়ে যুদি ইখান বুঝতো, তে ই কাম করলো না অনে। ওই, ওই, ঠিক কথাউ কইছে। কিছু কিছু মানষরে শয়তানে ইয়া বুদ্ধি দে, ও বুদ্ধি দিয়া শয়তানে বেড়াছেড়া লাগাইয়া ইগুরে বালা মানষরে বাদ করিলায়। না বা, ইগু আগে থাকি 6 9, আগে থাকি শয়তান। শয়তানির দেখছো কিতা, হে? শয়তানির দেখছো কিতা? মনাইরে এমনে জান্ডু মুন্ডু কয় না মাইনষে, হে? তার ভিতরে হারাটা পদে পদে জয়েন্টে জয়েন্টে শয়তান। হে, জান্ডু মুন্ডু মনাই। খালি বেইমানি আর বেইমানি। বেইমানি ছাড়া কুনু পথ নাই। আচ্ছা, আটো, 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 আটো। ফয়সালা অইবো ওই জাগাত। খালি তুমি নায়, আরো কত আছইন, তারারে দেখাইয়া হে টেকা নে, নিয়া তারারে টেকা দেয় না, হে লইয়া যায়গি। ওই, ওকা তো আপনে দেখিয়া দেউক্কা। এই, এটুকু আমি কইলাম রে সোনা, তার ভিতরে যে শয়তানি। ভিতরে শয়তানি একবারে খালি উতরায় তার ভিতরে। তুমি আমার কথা এটুকু হুনলায় না, আমি তাকে দিয়ে গোয়াল ওই দেখো, আরো জন বিচার প্রার্থী। কিতা বা অলি ভাই, শয়তান অখনো আইছে না নি? আইছে না, আইবো, আমি খবর পাঠাইছি। আইবো, আইবো। এ জান্ডু মুন্ডু, কুন বেড়া লাগার দেখো। না বাবা, কখনো অইতে পারি না। আমার মনে অয় না ইয়া আইবো করি। আমার গেছে মনে অয় কিতা জানো নি? ইয়া আগে ভাগে বুঝি লিছে। বুঝিয়া নানি ভাগি গেছে। আর যদি না ভাগে না, তে তার উপরে খবর আছে, এর লাগি নানি বুঝিয়া ভাগি গেছে, আর আইতে আইতে না। না, ইয়া যাইবা কই সোনার চান, হ্যাঁ? ই গাঁওত তো থাকা লাগবো না নি। আর ই গাঁওত যদি থাকতে অয়, তে মনে করো সাত তালা নিচ থাকি মাটির তল থাকি টানিয়া বার করমু আমি, আতর আলী আমার নাম। অয়, অয়। আমি যে সিস্টেমে কইছি, এমনেউ আইবো। আরো টেকারও লোভ দেখাইছি। মনাই মিয়া টেকার গেরান উঙ্গিলে পাগল অই যায়। টেকার নাম জয়রাম, টেকা অইলো হক্কল কাম। 3 লাখ টেকা, 10,000 টেকা তো পার্সেন্টেজ অইবো। একটা শক্তিশালী কইবো। শক্তিশালী, শক্তিশালী। অয়, অয়। শক্তি। কিতা রে, মগড়া, আরশ আলী, আতর আলী বাটপার, সিলেট টু ঢাকা। কিতা বা, জান্ডু আন্ডু, রায়বার মতই মিয়া। কিতা রে? আই গো, সোনার মাই, ডেরাম উরফে এনামুদ্দি। কিতা খবর সবর? আছো নি বালা? খবর সবর তো সবতাউ বালা আছে, কিন্তু এই, কিতা অইলো, কিতা অইলো? কিতা বা, আমারে দেখি তারা ধরিল। কিতা ধরিল? তোমারে উঙ্গা দিতে করে ধরছে। হ্যাঁ, কিতার উঙ্গা? উঙ্গা? কিতা বা, অলিচ্ছা, তুমি দেখি কুনু কিচ্ছু মাতো না, মুখো কিতা মেরা বেটা আড়াইছো নি? তোমার ছায়ারে ধরিল। মাতো তো কিচ্ছু। কিতা মাততা? কিতা মাততা? জান্ডু মুন্ডু মনাই, কথায় আছে নানি, চুরর 10 দিন, সাউদর একদিন, ধরা খাইছত বাটপারি। এ রে, আরশ আলী তুই চা। কেনে? তুই অইলে গি আমার হালা। হালার টেকাও তো মারিয়া খাইলায় বা। হ্যাঁ, সামলাও গো। কিতা রে মনাই, এনামে বিচার দিলো, গাঁওর আরো মানষে বিচার দিলো, লাস্ট অইলো তোর হালায়ও বিচার দিলো। কিতা হাছা নি? হুনলায় নি, হুনলায় নি বা, সোনা মাত কথার স্টাইল। কিতা বিচার দিছস তুই? কিতা আর বিচার দিতাম বা? আমি আইলাম আমার দরকারে 50,000 টেকা নিতাম। তুমি আমারে 50,000 টেকা লইয়া তুমার বাড়িত নিলায়। নিয়া চা খাওয়াইয়া আতাই উতাই 50,000 টেকা রাখি আমারে বিদায় করি দিলায়। ই কাম ঠিক করছো নি? আয়, আয় বাবা, তুমি তো জানো না, আমার কথা হুনো না। হে যেন ওগার তলর বাছুর ওগার তলে, ওগার তলে বাছুর ওগার তলে দে। মানত লইয়া তুমার গেছে আইয়া আতাই মাতাই টেকা পয়সা নাই নিয়া হেরার গেছ থাকি নেগি। বাটপাই অয়, বাটপাই কুনানোর। ইখান তুমি জানো না। অউ দর্শন ভালা অইছে। হুন রে মনাই, তোর দিন আইছে ঘনাই। আমারে কইতে কিতা, জান্ডু মুন্ডু মতই। আসল জান্ডু মুন্ডু অইলে তুই মনাই, বুঝছস? আগে আছলে জান্ডু মুন্ডু, এখন অইছস ছয় নয়, বুঝছস? ইতা ধান্দা মান্দা ছাড়, এখন তো চরম শিক্ষা দিবা আমার খালাইচ্ছা। কিতা রে মনাই, কুনতা মাত? হে আর কিতা কইতো, হে আর কিতা কইতো, কিতা রে মনাই? আমার চাকরিখান ডিসমিস করাইছলে বড় হাতারে গাঙ্গি অইয়া, হে? গাং পার অই গেছস, নানি? গাং পার অই গেছস, গাং পার অইতে অইলে যে মাঝখানো কুমির থাকে, ইখানর কথা মনো থাকে না, নায় নি? অখন কুমিরে ধরছে, টের পাইবে ঘটনা। আমারে আর শরম দিও না রে বা। আমি আসলে ভুল করিলাইছি, আমি অপরাধী, আমি স্বীকার। কিন্তু ই টেকা পয়সা নিয়া আমার ঘরো রাখিয়ার, আমার একটা দরকার রে বা। বাটপারি করিয়া ঘরো নিয়া টেকা জমা রাখে। এই, কিতা দরকার ক চাই দেখি? ওরে বা চাচা, আমারে মারো, কাটো, বাটো, যেছাতা করো। চাচা রে বা, ঘটনা অইছে গিয়া, আমি চাইছলাম না তুমাতানরে কইতাম। তুমাতানরে আমি যদি না কই, তাইলে তুমিতাইন বিশ্বাস করতায় না। আর আমার কথা হুনিয়া যদি বিশ্বাস করো না, তাইলে আমার বাড়িত যাইবায়। গিয়া তুমিতাইন যদি ডাক্তরর রিপোর্ট দেখো, তাইলে অবশ্যই বিশ্বাস করবায়। আইজ থাকি 6 মাস আগে আমার বউরে লইয়া গেছলাম আমি ডাক্তরো। তুমিতাইন তো জানো, আমি বিয়া করছি আইজ প্রায় 3-4 বছর অই গেছে। সবর বাচ্চা কাচ্চা অয়, কিন্তু আমার বাচ্চা কাচ্চা অয় না। যখন দেখি মানষে মানষর বাচ্চা লইয়া আটের, খেলার, তখন আমার বউর বড় আফসোস লাগে, একটা বাচ্চা আমরার নাই। আইজ থাকি 6 মাস আগে চাচা, আমি ডাক্তরো যাই। ডাক্তরো যাওয়ার বাদে ডাক্তরে চিকিৎসা করিয়া কয় আমার বউর বড় ধরনর একটা রোগ অইছে। অখন আমার বউরে যদি আগে যদি বালা করতাম অয়, চিকিৎসা করিয়া, তাইলে টেকা লাগে প্রায় 5-7 লাখ টেকা। আমি গরিব মানুষ, নুন আনতে পান্তা ফুরায়, অত টেকা কই থাকি দিমু চাচা? আমারে তো আর কেউ 1 টেকা এমনে দিতো নায়। আর সময় দিছে মাত্র 3 মাস। উঠিয়া কইছে ডাক্তরে, 3 মাসর ভিতরে যদি আমার বউরে যদি চিকিৎসা না করাই, তাইলে আমার বউটারে বাঁচানি যাইতো না। অতার লাগি রে বা চাচা, আমি অউ ছয় নয় কররাম গাঁওত। অগুর গেছ থাকি টেকা আনিয়া হবায়দি থইরাম, হগুর গেছ থাকি টেকা আনিয়া হবায়দি থইরাম। একমাত্র আমার বউগুতার জান বাঁচানির লাগি। এতে যদি আমার অপরাধ অয় রে বা, আমারে যে সাজা দিবায় তুমিতাইন, আমি মাথা পাতিয়া নিমু। আমার বউগুতারে তুমিতাইন বাঁচাও রে বা। আমার বউগুতার জান ভিক্ষা দেও রে বা চাচা। আমি তো গরিবর ফুয়া রে বা, আমার তো টেকা পয়সা থাকতো রে বা, তাইলে আমি ইলা ছয় নয় করলাম না রে বা। আমার বউগুতার জান বাঁচাও রে বা, তুমিতাইন আমার বউগুতার জান। আসলে রে বাবা, মানুষ আসলে এখান তো বিপদো না পড়লে আসলে ই ঘটনা ঘটায় না। বেচারার কথায় যা বুঝলাম, আসলেউ বিপদো পড়ছে মনে হয়। বুঝলাম না, তার বউ তো সবসময় হাসি খুশি আনন্দত থাকে, বেমার করি তো বুঝা যায় না। মতই ভাই, সব মানুষর বারে থাকি সব কিছু বিচার করা যায় না। এমন কিছু রোগ আছে ভিতরে ভিতরে মারে, বারে তা প্রকাশ পায় না। অউলাখান কিচ্ছু মনে হয় অইছে আর কি। অলি ভাই, বিষয়টা আপনে একটু বিবেচনা করি দেখউক্কা, আমার অনুরোধ রইল। ওবা আতর আলী, জি। তার কান্দনে আর তুমাতান কথাবার্তায় যা বুঝলাম, ঘটনা সত্যি, তার বউ মনে হয় অসুস্থ। আচ্ছা, তার বউ যদি সত্যি অসুস্থ অইয়া থাকে, যা টেকা পয়সা লাগে, সব টেকা আমি দিমু চিকিৎসার লাগি। আলহামদুলিল্লাহ। আর তুমাতান গেছ তনে যে টেকা পয়সা হে নিছে, অউ টেকা তুমাতানরে আমি দিমু। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আমারে তুমিতাইন মাফ করিয়া দেও রে বা। আমি তুমাতানরে অনেক ঠকাঠকি করিলাইছি। না, না, মাফ চাইলে তো অলি ভাইর গেছে যাইতায়, আমরার গেছে মাফ চাওয়া লাগতো না। তুমি আমার যে উপকার কররায় রে বা, আমি কুনুদিন তুমার ঋণ শোধ করতে পারতাম না। তুমি অইছে বেটা, কান্দিস না। অখন যেলান আমার মাথার ছায়া অইয়া আছো, অলা সারাটা জীবন আমার মাথার ছায়া অইয়া থাকতায় রে। ওই, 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 থাকমু, থাকমু। অইছে, কান্দিস না, কান্দিস না, অইছে।